이거보다 더 상황이 있을 수가 없지. 아씨, 뼈가 뚫려. 이건 괜찮아. 꿀만 안 먹히면 돼. 일단은. 들어가지 말자. 뭐라고? 너 두 번 했으니까 두 번 할게. 자꾸요. 진짜 별로 못하겠지. 아니 잠깐만. 저 그거 빨리 거 빨리 달려. 빨리 들어간 거라서 내가 잠깐만. 어디 내일이? 그래. 아씨. 야, 겨울이다 진짜. 이건 내 덕분에 이겼다. 덕분에 쩝쩝 좀 해도 돼. 뭐라고? 쩝쩝 좀 해도 돼. 뒤질래? 쩝쩝충 하면은 난 달려고 차도 돼. 아니 되겠냐? 똑같은 거야. 안 돼요. 안 된다고 이 자식아. 내 거기 있지마 제발. 그리고 가지 좀. 패스 주면 뒤진다. 개 자식아. 체력 채워야 돼. 아니 가게들 먼저 썼는데 공이 먼저 써졌어. 이런 개 같은 사고. 가재도 쓰고 공도 썼는데 골까지 먹힌 상. 이런 개족 같은 상. 아니 씨발.